พี่น้อง คลิปนี้ข่อยมาแสดงความยินดีกับเศรษฐีใหม่ คุณ ผอ. ถืกลอตเตอรี่ 3 ใบ 18 ล้าน แล้วข่อยก็มาขอชื่นชมพ่อค้าลอตเตอรี่ผู้มีใจสัตย์ใจซื่อ บ่โกง บ่เบี้ยวลูกค้า พี่น้องเอ๋ย มันเป็นจั่งซี้ พี่น้องเอ๋ย ผอ. ผู้นี้ ลาวอยู่เขตมีนบุรี ถืกลอตเตอรี่รางวัลที่ 1 3 ใบ 833009 เนี่ย เป็นจำนวนเงิน 18 ล้าน กว่าลาวสิถืกมันเป็นจั่งซี้เด้พี่น้อง เวลาประมาณบ่ายโมง 43 นาที คนขายชื่อว่านายกฤษดานี่เป็นพ่อค้าลอตเตอรี่ แล้วก็ได้โพสต์ลอตเตอรี่ที่มันเหลืออยู่ในแผงเนี่ย แล้วก็เขียนว่าลอตเตอรี่เหลืออยู่ 18 ชุด พร้อมระบุว่าหวยจะออกแล้ว รางวัลที่ 1 คาแผงทีเถอะ มันเหลือ 18 ชุดเนี่ย รางวัลที่ 1 คาแผงทีเถอะ คันแม่นบ่มีคนซื้อลาวก็สิได้แค่นๆ นั้นบ่ล่ะ เหลือ 18 ชุด ชุดละ 3 ใบ 2 ใบแน่เนี่ย พี่น้องเอ๋ย บัดนี้ ผอ. มาเห็น ผอ. ศรีหนาถ เป็นผู้อำนวยการโรงเรียนแห่งหนึ่งในเขตมีนบุรี ก็เลยเข้ามาคอมเมนต์ว่า ชุด 3 ใบน่ะ ลาวเอาเบิด พี่น้องเอ๋ย ชุด 3 ใบเอาหมด แล้วบัดทีนี้มันมีอยู่ทั้งหมด 4 ชุด หนึ่งในนั้นคือ 833009 ซึ่งเป็นรางวัลที่ 1 พี่น้องเอ๋ย พอแต่เวลา 16 นาฬิกา 35 นาทีปุ๊บ หลังประกาศผล นายศรีหนาถก็เดินทางมารับลอตเตอรี่รางวัลที่ 1 จากนายกฤษดา ทางพ่อค้าลอตเตอรี่ก็ได้โพสต์พร้อมระบุข้อความว่า ยินดีด้วยครับ หวยเหลือ 18 ล้านเป็นของพี่แล้วครับ ว่าซั่นว่านั่น ป๊าด ลาวมีความซื่อสัตย์เด้เนาะ เพราะว่าพอแต่เขาคอมเมนต์เอาปั๊บ เขาบ่ได้มาเอาเด้ เลขออก พอแต่เลขออกปุ๊บ พุ้นน่ะ เขาจั่งมาเอา 16 นาฬิกา 35 นาที ผอ. จั่งเดินทางมาเอาลอตเตอรี่รางวัลที่ 1 พี่น้องเอ๋ย ลาวก็บ่ได้ว่าเบี้ยวโกง บ่ได้ว่าขับรถหนีไปทางอื่นทางอื่น บ่ได้ว่าเฮ็ดเสีย โอ้ย ลอตเตอรี่เจ้าไปอยู่ทางใดหรือ ลาวบ่ได้ว่า พี่น้องเอ๋ย แล้วก็รอ ผอ. แต่โดยดี ผอ. ก็มารับเวลา 16 นาฬิกา 35 นาที แล้วก็ถ่ายรูปคู่กับ ผอ. พร้อมระบุข้อความว่า หวยเหลือ 18 ล้านเป็นของพี่แล้วครับ พะนะว่า อู้ เป็นที่น่าชื่นชมเด้เนาะ อุ้ย บ่รู้ว่า ผอ. สิทิปลาวหลายปานใดบุ คุณกฤษดาพ่อค้า โอ้ย ด้วยความสัตย์ความซื่อของเจ้า ก็ให้เจ้าเฮงๆ ปังๆ เด้อ งวดใดงวดหนึ่งก็ให้เป็นของเจ้าเด้อ ตอนแรกว่าเหลือค้างแผง ขอให้รางวัลที่ 1 เหลือค้างแผงทีเถอะ ว่าซั่นว่านั่นน่ะ คุณ ผอ. ผันมาซื้อเอาซ้ำรางวัลที่ 1 ถือว่างวดนี้บ่แม่นของเฮา งวดหน้าสิเป็นของเจ้าอยู่ดอก เจ้าซื่อสัตย์จั่งซี้ คุณพ่อค้าลอตเตอรี่ คุณกฤษดา ขายอยู่ทางพุ้นกรุงเทพฯ กรุงไทย ผู้ถืกแม่น ผอ. อยู่ทางมีนบุรี คุณศรีหนาถ พี่น้องเอ๋ย ดีใจกับ ผอ. พร้อม ชื่นชมคนขายลอตเตอรี่ ผู้มีใจสัตย์ใจซื่อพร้อม นี่ละ ความปัง ความโชค ความหมานสิเป็นของเจ้างวดใดงวดหนึ่ง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ